여러분, 기계설비 성능 점검업 등록 장비로 데이트 로고 많이 찾으시는데 하나하나 찾기 번거롭단 말이죠. 대치기 전문 회사에서 알려주는 기계설비 점검업 데이트 로고 3가지. 첫 번째, S20T8 가성비 찾으세요? 이거죠. 스마트 제품인데 8채널 측정되고 사용법 간단하고 실시간 측정 가능. 금액대는 약 80만원대. 두 번째, GL240 이건 우리 회사 효자 제품 국민 데이트 로고 다들 아시죠? 10채널 측정 가능하고 금액대는 약 150만원대. 세 번째, GL840 240의 형느낌 기본 20채널인데 최대 200채널까지 측정 가능해요. 대박이잖아. 금액대는 약 200만원 중후반. 추천 끝! 나간다!